মাগরিবর নামাজ আদায় গরিগুম, وأسأله أن يستغفر لي ولك। অ মা, আঁই হায়াতুন নবীর ফিছদি নামাজ ফরি হইয়ুম দে, অ নবী, অনে আঁল্লাই এক্কানা দোয়া গরন, এবং আঁর মাল্লাই এক্কানা গুনা মাফ চাইবান। ডঁর গরি ফরন, সুবহানাল্লাহ। হুজাইফা রাদিয়াল্লাহু তাআলা আনহু অনুমতি দি মায়ে এডে আইয়নর ফর আঁর নবীর ফিছদি কি গরি? নামাজ ফরগি। فأتيت النبي صلى الله عليه وسلم, আঁর নবীর ফিছদি নামাজ ফরার ফর معه المغرب فصلى حتى صلى العشاء। হযরতে হুজাইফা হদ্দে, আঁই আঁর নবীর ফিছদি নামাজ ফরিগি, আঁর নবী মাগরিবর নামাজ আদায় গইত্তে গইত্তে এশারর নামাজর টাইম অইয়্যে, এর ভিতরে আঁর নবীর লয় হতা হইবার হনো সুযোগ ন ফাই। ثم انتقل فتبعته فسمع صوتي। আঁই হুজাইফা দেখিলাম দে এশারর নামাজ ফরাই যেত্তে আঁর নবী বাইর অর, আঁই যেত্তে আঁড়ির, আঁর কদমর আওয়াজ এগিন আঁর নবী হান মুবারক দ্বারা উন্নি। ডঁর গরি ফরন, সুবহানাল্লাহ। فقال من هذا؟ আঁর নবী মাতি উইট্টে, আঁর ফিছদি আঁইট্টো লাইগ্গো দে ইবা হন? হুজাইফা। আঁর ফিছদি আঁইট্টো লাইগ্গো দে ইবা হন? হুজাইফা না? এই যে হুজাইফা নাম ফুছার ন গরে। আঁর ফিছদি আঁইট্টো লাইগ্গো দে ইবা হন? হুজাইফা না? হদ্দে قلت نعم। হুজাইফা হদ্দে, নবী, আঁই অইলাম দে হুজাইফা। তইলে ইয়ান দিত্তুন বুঝা যাদ্দে, নবীর সামনে যেইল্লা দেখে, ফিছনে আরো বেশি দেখে। ডঁর গরি ফরন, সুবহানাল্লাহ। হুজাইফা হদ্দে, আঁর নবী হদ্দে, হন হুজাইফা না? قال نعم, নবী, আঁই হুজাইফা। আঁর নবী মাতি উইট্টে, قال ما حاجتك؟ এ হুজাইফা, তোঁয়ার প্রয়োজনান কি? غفر الله لك ولأمك। এ হুজাইফা, তুঁই কি প্রয়োজনে আঁই নবীর ফিছে ফিছে আঁইট্টো লাইগ্গো দে? غفر الله لك, আল্লাহ তোঁয়ার গুনা মাফ গরি দিয়্যে, ولأمك, ওয়ারে তোঁয়ার মার গুনা মাফ গরি দিয়্যে। ডঁর গরি ফরন, সুবহানাল্লাহ। এজু হুজাইফা হইয়্যে না, অ নবী, আঁই কিল্লা আইস্যি এজু কিছু ন হইবার আগদি আঁর নবী জানে দে হুজাইফা কিল্লা আইস্যে। আল্লাহ আঁর নবীর ক্ষমতা দিয়ে দে রি, ডঁর গরি ফরন, সুবহানাল্লাহ। তো হুজাইফা হদ্দে, অ নবী, তগ্গই তলি। আঁই অনর ফিছদি নামাজ ফরগি, এবার আঁর মার গুনা যেত্তে আল্লাহ মাফ গরি দিয়্যে, আঁর গুনা যেত্তে মাফ গরি তুললে আঁই যাইগই। অনে হুজাইফা এক্কান গরি থিয়াইয়্যো, এক্কান গরি থিয়াইয়্যো, হদ্দে হুজাইফা, ইন দুগ্গো দেহা যাদ্দে ইবা হন জানন অ নবী, ইবা হন আঁই কেনে জানিম উগ্গো, ইবা অনে না ভালা জানিবান। ওয়ারে ওয়ারে আঁর নবী হদ্দে, এ হুজাইফা, দবদবে সাদা লম্বা ইবা হনো মানুষ ন, ইবা অইলদে هذا ملك, ইবা অইলদে উগ্গো আল্লাহর ফেরেশতা, لم ينزل الأرض, ইবা পৃথিবীর মধ্যে আর হনোদিন ন আইয়্যে। কারণ অইলদে কি, ইবা আল্লাহত্তুন অনুমতি চাইয়্যে দে, استأذن ربه أن يسلم علي। আল্লাহ রে, লক্ষ লক্ষ ফেরেশতা যাইনে মদিনা শরীফত আঁর নবীরে সালাম দের। আল্লাহ, ফেরেশতার চোগে হনোদিন মদিনা শরীফ ন ধরিল, আঁই নবী হদ্দে ইবারে হনোদিন ন দেখিলাম। আল্লাহ, আঁরে এক্কান অনুমতি দন, দয়াল ভান্ডার নবীরে যে সালাম দিয়ুম। ডঁর গরি ফরন, সুবহানাল্লাহ। এ হুজাইফা ইবা আইস্যে দে আঁই নবীরে সালাম দিবার লাই। আচ্ছা নবী, আর কিল্লা আইস্যি দে? হদ্দে আরেক্কান হারনে আইস্যি। শুধু আঁরে সালাম দিবার লাই আইস্যি দে ন। ويبشرني بأن فاطمة سيدة نساء أهل الجنة। ইবা আইবার সমত ইবার মাধ্যমে আল্লাহ এক্কান সুসংবাদ দিয়্যে, আঁর কন্যা ফাতেমারে আল্লাহ বেহেশতর রমণী অলর সর্দার বানাই দিয়্যে, সুবহানাল্লাহ। শুধু তাই নয়, وأن الحسن والحسين سيدا شباب أهل الجنة। আঁর কইলজার টুরা নাতি ইমাম হাসান হুসাইনরে বেহেশতর যুবক অলর সর্দার বানাই দিয়্যে। ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন আঁরারে কবুল গরক, আমিন। আঁর গরিবে নওয়াজ এন্তেকালর সমত কি লেহা উডি গেইল, এন্তেকাল গরগি দে, যে সমত এন্তেকাল গরগি, আঁর গরিবে নওয়াজর কপালত কি উডি গেইল, স্বর্ণ অক্ষরে লেহা উডি গেইল, هذا حبيب الله مات في حب الله, ইনি আল্লাহর বন্ধু, আল্লাহর প্রেমে ইন্তেকাল করেছেন। যেগুন আল্লাহর ওলি, আঁই গত বছর আইস্যি দে, এন সমত গরিবে নওয়াজর জীবনীত আঁই তকরির গরগিলাম। আঁর দুগ্গো হুজুর আছিল, সাইফুল্লাহ খালেদ, আঁর ওয়ার আছিল, আঁর ভাই, আঁরে খুব স্নেহ গইত্তো। যাই হোক, আঁর হুজুর কেবলা গত বছর আছিল, কিন্তু এ বছর আঁর লগে নাই। আবার এই 2 বছর আঁই আইস্যুম দে, এন হনো গ্যারান্টি নাই। এতল্লাই কুল্লু নাফসিন যায়িকাতুল মাউত, প্রত্যেক প্রাণীত্তুন মৃত্যুর স্বাদ গ্রহণ গরা ফরিবো। এবং বউত মানুষ চাইবো দে মৃত্যুত্তুন দাই দাই তাইবেল্লাই, আর হদিন বাঁচি ন চাই, আর হদিন বাঁচি ন চাই। আইনামা তাকুনু ইউদরিককুমুল মাউত ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা। আল্লাহ হদ্দে গ্লাসর বাক্স বানাইলি, লোহার বাক্স বানাইলি, বাতাস ন ঢুকিবো দে, ফেয়ারা ন ঢুকিবো দে। আজরাইলরে এন ক্ষমতা দি, এডে ভুতুত্তুন যাইলে সময় অইলে লই লই আইবো, ডঁর গরি ফরন, সুবহানাল্লাহ। মৃত্যুর অজানা প্রস্তুতি লইবেন, পাঁচ ওয়াক্ত নামাজ ফরিবেন, পর্দানশীন মা বোন অকলে পর্দা গরিবেন, আর মা বোন অকলরে কবুল গরন, আজিয়ার ইন্তেজামরে কবুল গরন, হিন্দুস্তানর জমিনত্তুন যিবা চমির সৃষ্টি আইস্যে, আঁর বাজান আল্লাহ কবুল গরন, হায়াতত বরকত দঅক। আঁর উস্তাদুল মুকাররম আঁরারে ছোডত্তুন ফইজ্জন্ত এব্বারে আলিফ বাত্তুন শিখাইয়ে দে আঁর বাজানে, আঁর উস্তাদর হায়াতত বরকত দঅক। আঁর বদ্দা ইসমাইল সাব ফতি বছর বউত হষ্ট গরি বিভিন্ন মানুষত্তুন আনি এনে আঁর গরিবে নওয়াজর কি গরেদ্দে, দরুদ শরীফ গরেদ্দে। শুরুতে এক্কান হতা হইলাম, ইয়ারফাইল্লাহুল্লাযিনা আমানু মিনকুম ওয়াল্লাযিনা উতুল ইলমা দারাজাত। আল্লাহ হদ্দে তোঁয়ারার মধ্যত্তুন যারা ঈমান আইন্যি, ইতারার মধ্যে আল্লাহ যারা এলম দান গইর্গি, শরীয়তর এলম, তরিকতর এলম, মারফতর এলম, হাকিকতর এলম, এক কথায় যারারে এলম দান গইর্গি, ইতারার মর্যাদা আল্লাহ আগেও বৃদ্ধি গইর্গি, এহনো গরের, কিয়ামত ফইজ্জন্ত বৃদ্ধি গরাত থাইবো। আঁর গরিবে নওয়াজর শান শওকত আগেও চইল্যি, এহনো চলের, কিয়ামত ফইজ্জন্ত চলাত থাইবো। ডঁর গরি ফরন সুবহানাল্লাহ।